안녕하세요. 닥터 유태우입니다. 오늘의 주제는 비염 완치 훈련입니다. 비염은요, 코 안에 염증이죠. 코 안에 이제 점막이 있어요. 맑은 점막이 있잖아요. 거기에 이제 염증이 생기는 거죠. 주된 증상은 이제 콧물이 난다, 또는 코가 막힌다, 또는 여기 이제 주된 증상이고, 이게 괴롭히는 증상이죠. 그 다음에 재채기가 난다, 아니면은 코 안이 가렵다. 네, 이런 증상들이죠. 콧물이 뒤로 넘어가는 경우 있잖아요. 뭐 저절로 넘어가서 이게 목 뒤쪽에서 그게 느껴져요. 목 뒤에서 느껴지는 경우가 있거나, 아니면은 우리가 이렇게 하죠. 이렇게. 네, 코에서 들이켜가지고 네, 넘어간다. 이거를 좀 어렵죠. 한자어입니다. 후비루. 콧물을 비루라고 하거든요. 네, 비루. 근데 뒤로 넘어간다 그래서 후비루라고 합니다. 코막힘이요. 코막힘은 이제 한쪽만 막히는 경우도 있고, 또 다른 쪽이 막히는 경우도 있고, 두 쪽이 다 막히면 어떻게 되겠어요? 네, 코로 숨이 안 쉬어져요. 그러니까 입으로 숨을 쉬죠. 이렇게 입으로 숨을 쉽니다. 콧물의 색깔은요, 대개는 이제 맑은 콧물이죠. 그냥 맑은 콧물이에요. 여러분들 다들 뭐 경험해 보셨잖아요. 그러다가 조금 이제 탁해지기도 하고, 정말 이제 거기에 세균이 감염되잖아요. 그러니까 비점막이죠. 염증이 생긴 데가 이제 비점막, 코 안에 점막인데, 거기에 세균이 감염되면은 그게 이제 화농성, 그러니까 진노란 콧물이 나오기도 하죠. 이런 비염이요, 3개월 이상 지속되는 것을 만성비염이라고 합니다. 이게 이제 급성 비염, 그러니까 3개월 미만의 비염하고 3개월 이상 이상 지속되는 비염이 굉장히 다르거든요. 만성 비염입니다, 그것을. 네, 만성 비염일 때는 지금 말씀드린 그런 증세 외에도요, 다른 문제가 생겨요. 누가 문제가 되냐면요, 청소년들이 문제가 되는데, 이게 증세가 코에 있기 때문에 이 코가 있다 보니까요, 자꾸 이 집중력이 떨어져요. 네, 집중력이, 여기에다가 자꾸 내가 신경을 쓰다 보니까 집중력이 떨어지고, 또 누구랑 얘기할 때도 이렇게 증세가 있잖아요. 여기다 신경을 쓰잖아요. 그러니까 관계가 자꾸 어려워져요. 그걸 의식하다 보니까 말을 잘 못하게 되고, 제때 반응을 못하게 되고, 관계가 어려워지죠. 이렇게 대인관계도 어려워지고 집중도 떨어지니까 공부도 안 되고, 그러면 어떻게 되겠어요? 네, 또 우울증에 빠집니다. 그러니까 사실 원래 비염이라는 그 병보다는요, 비염 때문에 내가 어떻게 느끼고 반응하느냐가 더 큰 병이 되는 거죠. 또 한 가지, 비염이 오래되면은요, 이 코 안 점막에는 뭐가 와 있냐면은 후각 신경이 와 있어요. 그러니까 냄새를 맡는 신경이 와 있는데, 여기에 또 이 염증이 여기에 영향을 미쳐요. 그러면은 후각 감퇴, 그러니까 냄새를 덜 맡거나, 또는 다르게 맡거나, 네, 지나치게 맡거나, 또는 다르게 맡거나, 아니면 아예 못 맡거나, 후각 소실이라고 합니다. 이런 증상이 생기기도 하죠. 비염은 네, 사실 뭐 감기가 비염입니다. 네, 그래서 누구나 다 걸리는 거죠. 근데 이게 만성이 됐다 그러면 이제 특별한 원인을 갖게 됩니다. 특별히 그 원인을 5가지로 나눠볼 수 있는데요. 시작은 말씀드린 대로 감기로 시작하거나, 아니면은 알레르기로 시작할 수도 있어요. 네, 알레르기 비염이라고 하죠. 알레르기 비염도 시작을 하거나, 아니면은 감기로 시작을 합니다. 네, 이게 이제 첫 번째 원인이고요. 두 번째 원인이 저항력 감소라는 거예요. 내가 뭐 힘들고 스트레스 받고 뭐 등등 해서 또는 생각과다 뭐 등으로 내가 저항력이 떨어지잖아요. 그러면 감기도 더 잘 걸리고 알레르기 반응도 더 커집니다. 이게 이제 두 번째 원인이죠. 세 번째 원인은요, 이게 좀 이해하시기 어렵겠지만은, 내가 이 비염 때문에 약물을 쓰고요, 코 안에 대한 치료를 하잖아요. 네, 비염 약물, 그 다음에 코안 치료라는 게 이제 그거를 콧물을 빼내기도 하고, 아니면 여기를 갖다가 코를 갖다 세척하기도 하고, 아니면 스프레이를 뿌리기도 하고, 이런 코안 치료가 다시 원인이 된다는 겁니다. 네, 이게 뭐 다 써보신 분들은 알겠지만은 증세를 좋게 하는 건 확실하죠. 그런데 거꾸로 증세는 좋게 하는데 병은 더 오래 가게 만듭니다. 이게 그래서 만성이 되는 거죠. 자, 네 번째가 또 있습니다. 이게 뭐냐면요, 뇌에 생긴 비염회로입니다. 네, 그래서 증세는 코에 있는데요, 뇌가 여기에 반응을 하고 생각을 하고 여기에 느낌이 와요.
자, 이 비염 회로인데요. 제가 다른 병에서도 다른 병에서 각각 회로가 있다고 말씀드렸는데요. 그러니까 장기간 3개월 넘어가면은요, 이런 질병 회로가 늘 생깁니다. 네. 특히 예민한 사람한테 잘 생기는데요. 이 병에 대해서 내가 불안해하고 내가 두려움을 갖잖아요. 못 고칠 것 같아, 만성이 된다, 뭐 이렇게 하잖아요. 예, 그러면은 비염 회로가 더 잘 생깁니다. 이 비염의 증세 가지고 내가 싫어하잖아요. 이게 너무 문제가 돼. 나 공부 못해. 이래서 뭘 제대로 할 수가 없어. 이래서 두통이 와. 라고 하잖아요. 싫어하고 두려워할수록 또 더 비염 회로가 잘 생깁니다. 내가 콧물, 코막힘 된 증세가 있을 때, 다른 사람이 내 앞에 있을 때 다른 사람에 대해서 이 증세를 의식하잖아요. 그래도 잘 생기고요. 내가 이것을 해결하려고 무슨 액션을 취하잖아요. 그게 보통 뭐겠어요? 코 풀기 또는 들이마시기, 네, 또는 코안 치료, 네, 이런 내가 반응을 하잖아요. 그래도 비염 회로가 더 잘 생깁니다. 그래서요, 비염 회로가 생기잖아요. 그러니까 처음에 이유는 딴 이유였어요. 뭐 바이러스도 있고 알레르기일 수도 있는데, 나중 이유는요, 내 비염 회로가 다시 저절로 증상을 일으킵니다. 네, 그래서 악순환하는 거죠. 그러니까 증상이 비염 회로를 만들고 다시 비염 회로가 내 증상을 만드는 거죠. 그 만성 비염일 때는요, 이 코 안의 구조적인 변화도 원인이 되기는 합니다. 그게 이제 그 비점막의 종창, 이건 뭐냐면 이제 부었다는 얘기거든요. 이렇게 크게 부어 있어요. 아니면은 그 안에 이렇게 덮고 있는 그런 뼈, 그러니까 물렁뼈들이 있는데 이게 비유가 된 겁니다. 그러니까 이게 커져 있는 겁니다. 이걸 갑계 비후라고 합니다. 이것도 어렵죠. 하여튼 코 안에 뭔가가 커져 있다. 또 비중격 망곡, 이것도 어려운 단어긴 하는데, 코 안에 이게 이제 가운데 이게 물렁뼈가 있어요. 네, 양쪽을 가르는. 이게 이제 구부러져 있는 겁니다. 네, 그러면은 또 증상이 심해지기도 해요. 그래서 이런 소견이 보이잖아요. 이건 눈에 보입니다. 그러니까 코가 안이 부어 있고, 또 어떤 부분이 이렇게 그러니까 커져 있고, 또 코 가운데가 삐뚤어져 있고, 네, 이게 눈에 보이잖아요. 그러면 이제 당연히 이게 만성 비염의 증상의 원인이라 그러죠. 그래서 보통은 다 수술을 권유받습니다. 네, 이렇다고 하더라도요, 제가 지금부터 말씀드리는 완치를 먼저 해보고, 그래도 안 되면은 그때 생각해도, 그때 고려해도 전혀 늦지 않습니다. 모든 병이 그렇듯이 원인을 알면은요, 완치 훈련을 할 수 있습니다. 그러니까 모든 이제 약, 시술, 이거는 이제 결과를 치료하는 거고요. 완치 훈련은 원인을 해결하는 훈련이거든요. 네, 말씀드린 원인을 해결하기 시작하자는 거죠. 그 시작은 완치 원학입니다. 네, 완치 원학에는, 자, 만성 비염이라고 하더라도 이건 반드시 낫는 병이다 라고 인식을 시작하는 거죠. 두 번째, 이건 내가 만든 병이니 내가 완치하겠다. 네, 세 번째, 내가 크게 반응만 하지 않는다면은 만성 비염이라는 것은 증상만 있지 이게 뭐 심각한 병으로 진행되는 병이 아니다 라고 인식함으로써 시작할 수 있습니다. 이렇게 완치 원하기 다음에 하셔야 될 일은 역시 이제 생각 훈련인데요. 증상의 비문제십니다. 이것 때문에 내가 집중이 안 돼, 뭐 이것 때문에 사람 못 만나 하지 마시라는 거죠. 네, 그러니까 그냥 증상은 증상일 뿐이에요. 그냥 뭐 나 콧물 나와, 나 코 막혀, 나 뭐 재채기 나와, 이게 또 그래, 이것 때문에 나 뭘 못해 하지 마시고요. 그냥 증상일 뿐이야 라고 가시라는 거죠. 이제 세 번째가 굉장히 중요한 훈련인데요. 내 몸이 알아서 비염을 치료할 기회를 주라는 거거든요. 네, 내가 조작을 가하기 시작하잖아요. 그게 약이 됐든 뭐 코안 치료가 됐든 조작을 가하면 가할수록 내 몸은 치유하려고 하지 않아요. 스스로를 치유하려고 하지 않거든요. 그러니까 지속되는 거죠. 그런데 그렇게 안 하면은 내 몸이 슬슬 움직이기 시작해요. 그러면서 궁극적으로는 치유가 되는 거거든요. 네, 그게 뭐냐면은 코 풀지 않기입니다. 네, 우리가 보통 하잖아요. 이거 절대 하시면 안 됩니다. 두 번째 하고 뒤로 넘기잖아요. 이것도 하지 마셔야 돼요. 이게 이제 코 안을 자극한다는 거예요. 네, 그러면 내 몸이 스스로 치유할 수 있는 기회를 갖다가 스스로 치유하려고 하지 않거든요. 그러면 콧물이 막 줄줄 쏟아지는데 어떡하느냐? 아주 간단합니다. 이렇게 휴지로요, 흘러내리는 콧물을 그냥 받기만 하면 됩니다. 풀지 마시고요. 코에다 손대지 마시고요. 그냥 받기만 하라는 거죠. 자, 내가 이렇게 증세가 있어요. 그러면 남이 또, 너 아직도 콧물 나니? 아직도 비염이 있냐? 뭐라고 한마디 할 거예요.
예, 그러면은 그냥 대수롭지 않게 넘어가라는 거죠. 그러거나 말거나, 네, 사람도 만나고 공부도 하고 이것 때문에 공부 못하는데 하면은 이제 비염회로가 작동하는 거거든요. 네, 그 개의치 말고 나는 공부에 집중하는 거예요. 개의치 말고 나는 사람 만나기에 집중을 하는 겁니다. 이게 내 몸에 스스로 치유할 수 있는 기회를 주는 겁니다. 이렇게 하면은요, 당연히요, 네, 처음에는 증세가 더 크게 느껴집니다. 네, 당이 더 크게 느껴지죠. 근데 2주만 해보세요. 희한하게 이게요, 줄어들기 시작해요, 증세가. 네, 아까 코 막힘, 콧물의 증세가 그냥 저절로 줄어들기 시작하거든요. 내가 개입만 하지 않으면은. 네, 그리고요, 이렇게 증세가 줄어들어서 할만하잖아요. 그러면 현재 먹고 있던 약, 드시고 있던 약을 갖다가 줄이기 시작하는 겁니다. 네, 그래도 증세는 남아있겠죠. 계속 남아있는데 약이 없이도 거의 괜찮을 만한 정도의 증세만 남게 됩니다. 그래서 약을 주는 데까지도 다시 2주 내지 1개월 정도가 지나면 약을 완전히 줄이게 되죠. 아무리 치료하려고 해도 완치되지 않는 만성비염, 네, 그게 내가 하면 완치가 됩니다. 빠르면 1개월, 늦으면 3개월입니다. 오늘부터 시작해 보겠습니까?